저는 바다에서 태어나 바다에서 늙어가는 사람입니다. 사람마다 고향의 냄새가 다르다지만 제게 고향은 늘 소금기 어린 바람과 젖은 그물 냄새였습니다. 그 냄새를 맡으면 가슴이 뜨겁게 뛰곤 했습니다. 새벽마다 들려오는 파도 소리는 제게 자장가이자 알람이었고, 저녁마다 항구에 돌아와 손에 든 고기들을 내려놓으면 그건 하루를 잘 살았다는 증거였습니다. 아내는 일찍 세상을 떠났습니다. 그래서 제 곁에는 오직 딸 소윤이만 남았습니다. 그 아이가 저의 희망이자 마지막 빛이었습니다. 사람들은 제게 늘 물었습니다. 도현 씨, 바다랑 그렇게 오래 살았는데 아직도 무섭소? 저는 늘 대답했습니다. 무섭지요. 무서우니까 존중하는 겁니다. 바다는 절대 만만하게 볼 게 아니었습니다. 잔잔해 보여도 그 속에 무슨 먹구름이 숨어 있는지 아무도 모릅니다. 바다는 절대 거짓말을 하지 않지만 그렇다고 쉽게 속내를 드러내지도 않습니다. 그래서 저는 늘 귀 기울이고 눈을 크게 뜨고 그 기분을 읽으려 했습니다. 그런데 어느 날부터 바다가 저를 이상하게 대하기 시작했습니다. 말로 표현하기 힘들지만 바다가 저를 비웃는 듯한 미소를 짓고 있었습니다. 겉은 고요했지만 그 고요가 마치 폭풍 전야 같았습니다. 저는 본능적으로 알았습니다. 곧 무언가 닥쳐오겠구나. 그 무렵 소윤이가 도시에서 새로운 사람을 데리고 내려왔습니다. 제 딸은 시내에서 교사로 일하며 번듯하게 살고 있었지만 여전히 주말이면 어김없이 고향에 내려왔습니다. 그런데 그날은 혼자가 아니었습니다. 제가 부두에서 그물을 손질하고 있는데 멀리서 누군가와 함께 오는 게 보였습니다. 햇살에 반짝이는 딸의 얼굴은 환했지만 그 옆에 선 남자의 미소가 제 눈에는 묘하게 섬뜩했습니다. 그의 이름은 강민호라고 했습니다. 딸은 그를 소개하며 말했습니다. 아버지, 이분이 제 앞으로 함께할 사람입니다. 저는 잠시 말문이 막혔습니다. 민호는 도시 출신 사업가라고 했습니다. 말투는 매끈했고 정장 차림도 번듯했습니다. 웃는 얼굴이 참 사람 좋아 보였지요. 마을 사람 몇몇은 벌써부터 그를 칭찬했습니다. 도시 사람이 저렇게 싹싹한 건 드문데 바다를 살려보겠다니 보기 드문 젊은이네. 그렇지만 제 눈에는 달랐습니다. 저는 바다와 평생을 살며 겉과 속이 다른 파도의 얼굴을 읽을 줄 아는 사람이었습니다. 민호의 웃음은 진짜가 아니었습니다. 그건 바다가 불길한 날 얄궂게 비웃을 때 짓는 미소와 같았습니다. 겉으로는 고요하지만 속은 시커멓게 물들어 있는 그런 미소 말입니다. 민호는 이내 마을 사람들을 모아놓고 큰 소리를 치기 시작했습니다. 리조트를 짓겠다, 관광객을 불러들이겠다, 양식업을 현대화하겠다. 듣기에는 모두 장밋빛 같은 이야기였습니다. 업으로 늙어가는 제 눈에는 그 말들이 죄다 허풍 같았습니다. 그런데 사람들은 달랐습니다. 가난과 지루함에 찌든 마을 사람들의 마음은 민호의 말 몇 마디에 금세 흔들렸습니다. 우리 애들 도시 보내려면 돈이 있어야지. 땅값이 오르면 좋은 거 아냐. 이젠 고기 잡는다고 먹고 살기 힘들어. 새로운 길을 찾아야지. 민호의 말이 돌을 던진 파도처럼 마을 안에 파문을 일으키고 있었습니다. 한쪽은 희망에 부풀었고 다른 한쪽은 불안에 휩싸였습니다. 그리고 저는 불안한 쪽에 서 있었습니다. 바다는 우리를 배신하지 않습니다. 다만 인간이 먼저 바다를 배신할 뿐입니다. 그때 저는 이미 알고 있었습니다. 이 사내가 바다를 배신할 사람이라는 것을요.
민호는 참으로 입심이 좋은 사람이었습니다. 사람들 앞에서는 늘 환하게 웃었고 그 웃음에 솔깃해지는 사람들이 적지 않았습니다. 그는 마을 회관에 모인 어른들 앞에서 자신이 준비한 계획을 줄줄 읊어댔습니다. 이 바다는 아직도 가능성이 많습니다. 여러분은 오래도록 고기잡이에만 매달려 왔지만 시대는 변했습니다. 관광객이 오면 돈이 흘러들어오고 양식을 현대화하면 마을 전체가 부자가 될 수 있습니다. 제가 도시에서 배운 경험을 이곳에 쏟아부어 여러분과 함께 바다를 살려보겠습니다. 그 말을 들은 사람들 중엔 눈이 반짝이는 이들도 있었습니다. 아이고, 저 젊은이가 뭔가 해낼 것 같네. 그래, 이제는 변화가 필요하지. 그때 저는 아무 말도 하지 않았습니다. 그저 고개를 떨군 채 민호의 말투와 눈빛을 가만히 지켜봤습니다. 사람은 말보다 눈빛이 정직합니다. 민호의 눈동자는 웃고 있지 않았습니다. 입술은 활짝 웃고 있었지만 눈동자는 차갑게 식어 있었습니다. 마치 사냥감을 앞에 두고 계산하는 맹수 같았습니다. 그 순간 저는 알아버렸습니다. 이 사내는 바다를 살리러 온 게 아니라 바다를 뜯어먹으러 온 사람이라는 것을요. 문제는 제 딸 소윤이었습니다. 그 아이는 민호 옆에서 늘 환하게 웃었습니다. 저는 그 웃음이 두려웠습니다. 아버지를 볼 때는 한 번도 지어보지 않았던 표정이었습니다. 자신이 세상에서 가장 안전하다고 믿는 아이처럼 그 사내를 바라보며 웃고 있었습니다. 저는 그 웃음이 눈부시면서도 동시에 가슴이 미어졌습니다. 제가 그토록 지켜온 딸의 삶이 저 사내의 소나귀에 달려있다는 사실이 견딜 수 없었습니다. 하지만 아버지라는 이름으로 그 웃음을 빼앗을 수는 없었습니다. 아버지, 민호 씨는 진심이에요. 이 마을을 위해 뭔가 하려는 거예요. 제발 믿어주세요. 소윤이 그렇게 말할 때마다 저는 입술을 깨물었습니다. 제가 대꾸를 한다면 결국 딸의 마음에 상처를 남길 것이 뻔했으니까요. 그래서 저는 침묵했습니다. 바다는 늘 제게 가르쳤습니다. 때로는 기다리는 것이 가장 강한 저항이라고. 민호가 마을에 온 지 몇 달이 지나자 마을 사람들 사이에 미묘한 균열이 생겼습니다. 누군가는 땅을 팔겠다고 나섰고 누군가는 절대 안 된다며 버텼습니다. 부부가 다투는 일도 많아졌습니다. 아이고, 당신은 언제까지 고기잡이 타령이야? 애들 대학 보내려면 돈이 있어야지. 돈이 문제야? 저 사람 믿다가 다 빼앗기는 수가 있어. 이런 대화가 마을 곳곳에서 터져 나왔습니다. 예전 같으면 술잔을 기울이며 웃고 떠들던 이웃들이 이제는 서로 눈치를 보며 삐걱거렸습니다. 저는 그 모든 게 민호 때문이라는 걸 알고 있었습니다. 하지만 아무도 제 말을 귀 기울여 듣지 않았습니다. 제가 말하면 사람들은 오히려 고개를 저으며 말했습니다. 도현 씨, 너무 고지식해서 그렇지. 시대가 변했어요. 저는 그 말이 참 서글펐습니다. 시대가 변한다는 말은 결국 바다를 돈으로 바꾸겠다는 말과 다름없었습니다. 그해 여름 바다는 이상했습니다. 바람이 잔잔했는데도 파도의 물결이 뒤틀리듯 흘렀습니다. 그물에는 이상하게 썩은 물고기가 자주 걸려들었고 가끔은 피 섞인 거품이 수면에 떠올랐습니다. 저는 그것이 단순한 자연 현상이 아니라고 느꼈습니다. 바다가 우리에게 보내는 신호였습니다. 밤에 홀로 항구에 앉아 있으면 바다가 낮은 목소리로 속삭이는 듯 했습니다. 지켜라. 아니면 모두 잃는다. 그 목소리가 제 귀에 들리는 것만 같았습니다.
그 무렵부터 민호는 종이로 바다를 움직이기 시작했습니다. 바다를 직접 본 적이 없어도 책상 앞에서 그린 사각형 몇 줄이면 물길을 꺾을 수 있다고 믿는 사람의 태도였지요. 그는 마을을 세 구역으로 나눠 개발 계획을 적어왔습니다. 어항 주변은 관광로, 해안숲길은 전망대, 갯벌은 체험형 양식장으로 바꾸겠다는 그림이었습니다. 말은 번듯했습니다. 종이 위의 파도는 늘 반듯했지요. 한 번도 풍랑을 맞아본 적 없는 선장의 항로처럼요. 사람들은 서둘러 인장을 찾았습니다. 척박한 반 면마지기가 생각보다 큰 돈으로 바뀐다는 말에 오래 묵은 갈등과 서러움이 묽어진 미소로 번지기도 했습니다. 그 미소가 나쁘다고만 할 수는 없습니다. 다들 가난했습니다. 자식들 뒷바라지 하느라 병원 한 번 제때 못 가고 허리 휘어진 채로 살아온 세월이었으니까요. 누가 먼저 돌을 던질 수 있겠습니까? 다만 저는 그 미소의 끝에서 얇게 떨리는 입술을 보았습니다. 종이에 적힌 숫자를 믿고 싶어하는 마음과 어딘가 잘못된 걸 본능적으로 감지하는 마음이 동시에 흔들리고 있었지요. 민호는 마을회관에 접수대를 만들어 놓고 계약을 받았습니다. 서류는 두껍고 목소리는 얇았습니다. 낮고 부드러운 말투로 서둘러 줄을 재웠지요. 부담 없이 보시면 됩니다. 그는 늘 그렇게 말했습니다. 부담 없다는 말만큼 부담을 키우는 말이 또 있을까요? 사람들은 그냥 보고만 서명을 마쳤습니다. 모두가 서로를 믿는다고 말했지요. 그런데 저는 그날 회관 창문으로 들어온 빛이 유난히 차갑다는 생각을 지울 수 없었습니다. 한여름인데도 햇살이 사람들의 손등에 떨어져도 조금도 데워지지 않더군요. 햇살이 물러난 자리에 잔금 날짜와 인도 조건이 얇게 눌어붙어 마치 작은 가시처럼 손바닥에 박혔습니다. 저도 회관에 앉아 있었습니다. 내 이름이 불리지는 않았지요. 팔 땅이 많지도 않았고 팔 생각도 없었습니다. 다만 누군가의 서명 사이사이에 바람이 스며들어 종이를 들썩이는 걸 저는 오래 바라봤습니다. 종이는 사람의 손때를 금세 먹습니다. 오래 쥐고 있으면 촉촉해지고 급히 넘기면 모서리가 일어나지요. 그날의 종이들은 전부 급히 넘겨진 모양새였습니다. 모서리들이 바람결에 쓸리며 하나같이 얇게 일어나 작은 칼날들을 빛 속에 반짝이며 세워두고 있었습니다. 종이는 아무 말도 하지 않았지만 종이 위의 파도가 이미 기슭을 덮고 돌아갈 길을 막아버렸다는 걸 저는 알 수 있었습니다. 돌아오는 길 부두 난간에 손을 얹었습니다. 손끝으로 느껴지는 목재의 가늘고 오래된 결이 유난히 예민하게 살아있었습니다. 그때였을 겁니다. 바다 표면을 따라 얇은 막이 깔린 걸 처음 봤습니다. 기름인지 조류인지 빛이 부딪히는 각도에 따라 녹색과 자색이 번갈아 번졌습니다. 코끝에는 미세하게 매캐한 냄새가 섞여 있었고 혀끝에는 설명하기 어려운 쇠맛이 맺혔습니다. 바다는 말이 없었지만 제 손바닥 아래 난간만큼은 떨렸습니다. 오래 버틴 나무가 부러지기 전에 들려주는 마지막 서거김 같은 소리였습니다. 그날 밤 집에 돌아와 등불을 끄고 누웠는데 문득 창호지 너머로 바람이 스미는 소리가 들렸습니다. 바람은 늘 그러했듯 소리로만 스쳤지만 저는 그 소리 속에서 종이 넘기는 마찰음을 들었습니다. 누군가 어둠 속에서 계약서를 넘기고 도장을 찾는 소리였지요. 잠이 오지 않았습니다. 저는 이불을 걷고 마루에 앉아 오래된 갑옷처럼 받아온 작은 나침반을 꺼냈습니다. 바다에 나갈 때면 늘 가슴 주머니에 넣고 다니던 물건이었습니다.
바늘은 아무렇게나 놓인 내 몸과 상관없이 묵묵히 한 곳을 가리켰습니다. 방향을 잃지 않는 물건 하나를 손에 쥐고 있다는 것이 어찌나 위로가 되던지요. 그러나 그 바늘이 가리키는 곳에서 이번에는 어둠이 묵직하게 몰려오는 기척마저 느껴졌습니다. 나침반은 늘 북을 가리켰지만 제 마음은 남쪽으로 무너져 내리고 있었습니다. 며칠 뒤 저는 새벽에 그물을 당기다가 손끝에 낯선 질감을 느꼈습니다. 물고기의 미끄러짐이 아니었습니다. 지늘긴가 싶어 더 당기니 그물 밑자락에 검은 천 같은 게 잔뜩 걸려 올라왔습니다. 물 위로 끌어올려 보니 그것은 천이 아니라 탁한 점액이었습니다. 손목에 감기고 손등에 묻고 날이 오르면 금세 방울져 굳어 뭉개지는 이상한 물질이었습니다. 햇빛이 닿자 금속빛이 났습니다. 저는 그 순간 속이 울렁거렸습니다. 오래전 태풍 직후 강에서 흘러온 오염이 항으로 밀려들던 날 맡았던 바로 그 냄새였습니다. 눈앞이 잠깐 하얘졌습니다. 그날 오전에 잡힌 고기들은 힘이 없었습니다. 살은 물렁했고 선도는 빠르게 떨어졌습니다. 칼을 대면 살 속에서 부옇게 탁한 물이 배어나왔습니다. 저는 대충 손질만 해놓고 한 끝으로 걸어갔습니다. 물결은 괜히 얌전했습니다. 잔잔한 것이 이상한 날은 늘 있었습니다. 바다는 가끔 표정이 젊어 보이는데 그게 대개 병색일 때가 많습니다. 바다도 사람처럼 아파도 웃을 때가 있는 법이지요. 저는 그 웃음에 속아 비바람을 맞았던 날들을 떠올렸습니다. 젊을 때의 바다란 그런 것이었습니다. 노을이 금빛으로 아름다워도 그 속에는 늘 밤의 발톱이 숨었습니다. 항구 맞은편 민호가 사람들을 모아 언덕을 가리키며 무슨 설명을 하고 있었습니다. 제 눈에는 그 손짓이 마치 어느 환자가 자기 병세를 숨기기 위해 억지로 무용을 선보이는 것처럼 보였습니다. 손끝은 환하고 말끝은 부드러웠지만 발목은 자꾸만 어두운 쪽으로 물러섰습니다. 저는 오래 서 있었습니다. 바람의 결이 변하는 걸 느끼려면 때로는 움직이면 안 됩니다. 숨을 죽이고 오래 서 있어야 바람의 미세한 기울기가 팔뚝 가는 털 사이로 스며듭니다. 그리고 그때 저는 아주 작지만 분명한 소리를 들었습니다. 항구 저편 양식장 부표 아래에서 지직거리며 무언가 끓는 소리. 물은 끓을 줄 몰라야 합니다. 물이 끓는 소리는 결국 열이 아니라 썩음에서 나는 소리니까요. 저는 몸서리를 쳤습니다. 집에 돌아오니 소윤이가 있었습니다. 씻으라고 수건을 내미는 손등이 갈아입은 흰 셔츠와 닮아 깨끗했습니다. 저는 손등에 묻은 점액을 대강 떼어내고 씻는 척을 했습니다. 아이 눈에는 이런 걸 보여주고 싶지 않았습니다. 그 애의 눈동자는 늘 맑게 살아있어야 했습니다. 그러나 물수건을 비틀 때 버선 코 속에서 짧게 가린 제 신음소리는 제 귀에도 들렸습니다. 저도 늙었습니다. 바다는 늙은 자에게 늘 정직합니다. 정직한 것은 때로 잔혹합니다. 그날의 정직함은 제 손바닥을 찢고 손목을 무겁게 내리누르고 어깨를 차갑게 식혔습니다. 씻어도 씻기지 않는 냄새가 남았습니다. 소유는 별말을 하지 않았습니다. 저는 그 침묵을 더 무서워했습니다. 아이가 이미 무언가를 느낀 건 아닌가 하는 두려움이었습니다. 민호 앞에서 그 아이의 미소가 흐려지기라도 한다면 저는 아마 그날 저녁을 버티지 못했을 것입니다. 나는 가끔 오래된 태풍의 이름들을 떠올립니다. 우리가 명명했던 그 이름들.
올까, 매미, 볼라벤 각기 다른 해에 바다를 핥히고 지나갔던 그 그림자들. 그 이름들을 떠올리면 묘하게도 특정한 냄새와 물살과 울림이 함께 떠오릅니다. 어떤 태풍은 소금을 더 뿜었고 어떤 태풍은 흙을 더 실어왔습니다. 매미가 왔던 해엔 항해 목재들이 모조리 뒤틀렸고 다음 해에는 목수들이 부자가 되었지요. 태풍은 늘 누군가를 망치고 누군가를 먹여 살립니다. 자연이 부자와 가난한 자를 가르는 방식은 사람보다 훨씬 냉정하고 정직합니다. 바다가 밀어올린 모든 것을 사람들은 나중에 제목처럼 주워 담습니다. 민호를 볼 때면 저는 이상하게도 태풍 이름들을 먼저 떠올렸습니다. 저 사내의 웃음, 저 사내의 목소리, 저 사내의 서류 더미 그 모든 것이 태풍의 전조처럼 느껴졌습니다. 멀리서 바다가 먼저 낮아지고 공기가 먼저 무거워지는 순간, 바닷새들이 먼저 방향을 바꾸는 순간 말입니다. 어부들은 그걸 냄새로 압니다. 바다에서 태풍을 먼저 맞는 건 기상청이 아니라 우리의 허파입니다. 공기가 무거워지면 숨이 먼저 눌립니다. 새벽에 일어나 부두로 가다가도 문득 발걸음이 절로 느려지는 날이 있습니다. 허파가 먼저 그걸 기억합니다. 오늘은 나가지 마라. 그런 음성이 내장 안쪽에서 들립니다. 민호를 보고 있으면 제 허파가 그런 말을 속삭였습니다. 이 산의 뒤에는 바람이 있다. 그렇다고 곧바로 소리를 낼 수는 없었습니다. 마을은 이미 말의 주인이 바뀌고 있었습니다. 얼마 전까지는 조합장이 큰 소리를 내던 자리에서 이제는 민호가 낮고 길게 설명을 했습니다. 낮은 설명은 늘 위험합니다. 사람을 깎지 않고 긁습니다. 흠집이 보이지 않게 깊게 파고듭니다. 그는 늘 그렇게 말했습니다. 어르신들의 경험이 필요합니다. 경험을 끌어다 쓰겠다는 말일 때가 많지요. 젊은 사람들과 함께 가야 합니다. 젊은 사람들을 데려와 어르신들의 자리를 빼겠다는 말일 때가 많습니다. 말은 늘 반짝였습니다. 반짝이는 것들이 마을을 가로질러 지나가면 그 뒤에는 어김없이 그림자가 남았습니다. 밤이면 저는 마루에 앉아 오래전 아내의 음성을 떠올렸습니다. 미유한 사람이었습니다. 제가 바다에 나가기 전에 늘 말이 없었고 돌아오면 말이 많았습니다. 묻지도 않는데 제 옷자락에 묻은 냄새를 가지런히 씻어주고 손등의 상처를 번질러 딱지를 만들어주고 마지막에는 저도 모르게 잠들게 하는 소리로 낮 이야기를 묶어주었지요. 그 사람이 떠난 뒤 저는 바다에서 돌아오는 법을 잊어버렸습니다. 아무리 육지에 있어도 제 몸의 3분의 2는 늘 물속에 잠긴 것처럼 무거웠습니다. 소윤이가 자라며 제 손을 잡아 끌지 않았다면 저는 아마 오래전에 육지에서 사했을 겁니다. 민호를 보며 그런 생각을 했습니다. 저 사내가 우리 집의 문턱을 지나가게 두면 나는 다시 물속으로 걸어 들어갈지도 모른다. 가을 축제가 열리던 날 마을은 대낮의 별처럼 번쩍였습니다. 관광객들이 제법 왔고 객지 나간 자식들도 얼굴을 비쳤습니다. 평소에는 절약하던 사람들이 그날만은 기꺼이 호주머니를 열었지요. 민호는 그날의 주인공이었습니다. 그는 장터 한복판에 큰 천막을 쳐놓고는 이 마을의 미래 비전을 적은 현수막을 걸었습니다. 색은 푸르고 글씨는 흰색이었습니다. 바다색과 파도색이었습니다. 그 색을 빌려 쓴 글자들은 늘 옳아 보이지요. 그는 어르신들에게 부드럽게 다가갔고 아이들에게는 사탕을 쥐어주었습니다. 젊은이들에겐 센스 있는 농담을, 중년들에게는 실리 있는 약속을 건넸습니다.
누구에게나 다른 말을 했고 누구에게나 적절한 톤을 썼습니다. 사람들은 어깨를 탁탁 치며 그를 반겨주었습니다. 저는 그 광경을 멀리서 보았습니다. 축제란 원래 그런 겁니다. 사람들은 누군가를 왕으로 세우고 그 왕의 목소리를 빌어 서로의 걱정을 잠시 내려놓습니다. 민호는 그 역할을 알아서 맡았습니다. 그는 왕의 옷을 입지 않았지만 왕처럼 말했습니다. 여러분이 주인입니다. 그 말이 끝날 때마다 저는 묘하게도 마을의 울음이 귀에 밟혔습니다. 아무도 울지 않았지만 축제의 박수 속에는 늘 작은 울음이 갈라져 섞여 있습니다. 오래된 집의 대들보가 축하의 북소리를 견디느라 삐걱거리는 소리라고 저는 늘 그렇게 생각해 왔습니다. 그날 민호는 어르신 몇 분께 선물 상자를 돌렸습니다. 이름표가 달린 상자였습니다. 상자 속에는 외지의 비싼 약초와 건강식품이 들어 있었지요. 그분들의 손이 떨렸습니다. 감동해서인지 미안해서인지 저도 분간하지 못했습니다. 다만 상자 속에서 약초의 향기보다 진하게 풍기는 것은 새 종이 냄새였습니다. 포장지 냄새, 인쇄 잉크 냄새, 그 깨끗한 냄새들. 너무 깨끗해서 순식간에 사람들의 오래된 냄새를 지워버리는 냄새였습니다. 냄새는 기억을 덮습니다. 옛날일수록 냄새로 기억됩니다. 민호가 돌린 상자들은 마을의 냄새를 고요히 덮어버렸습니다. 저녁 무렵 바람이 한번 확 꺾였습니다. 매캐한 기운이 잠깐 스쳤고 축제장을 서성이는 개들이 동시에 같은 방향으로 코를 들이대고 킁킁댔습니다. 저는 그걸 눈치채고 언덕 쪽으로 돌아섰습니다. 해가 수평선으로 내려가고 있었고 빛은 더 붉었고 물결은 더 얌전했습니다. 얌전한 물결은 대개 긴장한 물결이죠. 갯바람이 한 번, 두 번 몸 아래를 통과했습니다. 그때 저는 아주 잠깐 바다 표면에서 아무런 이유 없이 원형으로 빛이 번지는 것을 보았습니다. 마치 먼지 낀 유리에 숨을 내쉬었을 때 생기는 둥근 김처럼 바다 한가운데에서 빛이 부풀다 사라졌습니다. 그게 무엇인지는 몰랐습니다. 그러나 제 허리는 스스로 굽어졌고 무릎은 저도 모르게 굳었습니다. 오래된 몸이 먼저 배웠던 동작들. 위기 앞에서 사람은 처음 배운 동작으로 돌아갑니다. 바람이 역류하고 빛이 불어들 때 저는 숨을 멈추고 귀를 기울였습니다. 아무 소리도 없었습니다. 소리 없는 것은 늘 가장 큰 소식입니다. 축제가 끝난 밤 민호가 우리 집에 들렀습니다. 그날의 별빛은 유난히 쏟아졌고 집 뒤편 대숲이 바람결에 얕게 서로를 긁었습니다. 저는 마루에 앉아 있었고 소유는 부엌에서 그가 사온 과일을 씻고 있었습니다. 민호는 정중했습니다. 낮에 왕이 밤에는 손님이 되어 덜컥 말문을 열었습니다. 말은 길었지만 요지는 한 줄이었습니다. 저를 가족으로 받아주십시오. 소유는 고개를 숙였고 저도 고개를 숙였습니다. 머리를 드는데 시간이 오래 걸렸습니다. 머리를 들면 제 눈에 그가 보일 테니까요. 그가 보이면 제 눈에 바다가 보일 테니까요. 그 바다의 얄궂은 미소가 그와 겹쳐 보일 테니까요. 그래서 저는 오래 고개를 숙였습니다. 답을 했는지 안 했는지 지금도 분명치 않습니다. 다만 소윤의 어깨가 가늘게 떨렸고 민호의 발꿈치가 마루 위에서 반뼘쯤 더 가까워졌다는 것만 기억합니다. 발꿈치는 언제나 말보다 정직합니다. 한 사람이 얼마나 깊이 들어와 있는지를 발꿈치가 먼저 알려줍니다. 그날의 발꿈치는 이미 우리의 안쪽에 와 있었습니다.
밤은 길었고 저는 말수가 적었습니다. 남자의 과묵이 미덕으로 보일 때도 있지만 그날의 과묵은 회피였습니다. 저는 무엇도 받아들이지 않은 척하며 이미 모든 것을 받아들였습니다. 그게 아버지들이 오래도록 배워온 체념의 기술입니다. 딸의 운명이 어떤 뱃머리로 향하는지 알면서도 선체로 비추는 등대 역할을 포기하지 못하는 사람들. 배가 암초로 가도 등대는 흰빛을 흔들 수밖에 없습니다. 흔들지 않으면 밤이 너무 길어지니까요. 그날 밤 모두 잠든 뒤에도 저는 눈을 감지 못했습니다. 지붕 위로 미세한 소리가 지나갔습니다. 빗방울도 아닌데 물소리였습니다. 내리지 않은 비의 소리. 마치 바다가 밤길을 타고 지붕에 올라와 기와를 한 번씩 쓰다듬고 가는 소리였습니다. 저는 그 소리를 들으며 오래 누워 있었습니다. 반평생 바다가 제 지붕 위에 올라온 적은 없었습니다. 바다는 제 배 아래에서만 말을 했지요. 그런데 그날은 제 지붕 위에서 물소리가 났습니다. 바다가 높아졌거나 제가 낮아졌거나 둘 중 하나였습니다. 눈을 감고 있자니 낮에 본 둥근 빛이 자꾸 떠올랐습니다. 물 위에 피어난 김처럼 바다 표면에서 잠깐 부풀었다 사라지던 그 원. 사람의 숨이었는지 물속의 숨이었는지 저는 알 수 없었습니다. 다만 뚜렷한 건 어떤 숨이 오래 참아오다 초라한 구멍을 찾아 밖으로 솟구쳤다는 사실이었습니다. 그것이 신음이든 경고든 숨은 한 번 터지면 다시 안으로 들어가지 않습니다. 배에서 쏟은 한숨이 밤 하늘로 곧게 올라가듯 물의 숨도 이를 악물고 솟구칩니다. 저는 이불을 턱까지 끌어올렸습니다. 목덜미에 닿는 천의 촉감이 모래처럼 거칠었습니다. 시간이 흐르다 새벽이 오기 전 저는 짧은 졸음 속에서 낯선 꿈을 보았습니다. 바다 한복판에 작은 문이 떠 있었고 문틀에 하얀 굴껍질이 매달렸습니다. 문은 아주 천천히 열렸습니다. 문이 열리면 바람이 들어올 줄 알았는데 바람 대신 종이들이 쏟아져 나왔습니다. 계약서들, 서명란이 빈 종이들. 그 종이들이 물 위에 떨어지는 순간마다 물이 끓었습니다. 끓던 물이 금속빛으로 변했고 그 위로 작은 고기들이 배를 뒤집었습니다. 그 고기들의 눈동자가 저를 봤습니다. 우리는 죄가 없지요? 눈동자가 그렇게 말하는 것 같았습니다. 저는 꿈속에서도 고개를 끄덕였지만 그 고개짓이 고개 숙임인지 고개 끄덕임인지 구분이 가지 않았습니다. 눈을 떴을 때 창밖이 푸르게 밝아오고 있었습니다. 어쩌면 바다는 새벽마다 조금씩 문을 열고 있었는지도 모릅니다. 낮이 되면 문을 닫고 미소를 지었고요. 바다는 늘 낮보다 새벽에 더 솔직합니다. 사람도 그렇지요. 저는 일어나 앉아 빈 마루를 한참 바라보았습니다. 어젯밤의 발꿈치 소리가 아직 마룻장 어딘가에 남아있는 듯 했습니다. 소리는 멀리 가도 흔적은 반드시 가까이에 남습니다. 저는 그 흔적을 쓰다듬듯 손바닥을 펴고 마룻장을 눌렀습니다. 차가운 촉감이 저를 데려갈 긴 계절들을 가만히 예고하는 듯 했습니다. 그날 아침 소윤이 밥상을 차려놓고 앉아 있었습니다. 눈이 조금 부어 있었습니다. 그런데 이상하게도 그 눈동자 속에는 어제까지 보지 못했던 어떤 빛이 있었습니다. 말하자면 무언가를 믿고 싶은 사람의 빛이 아니라 무언가를 지켜보겠다는 사람의 빛. 저는 그 빛을 알아보았습니다. 그 빛을 지키고 싶은 마음이 동시에 그 빛이 더 깊은 밤을 보고 온 빛일지도 모른다는 불안을 불러왔습니다.
제가 말하지 않아도 아이는 밤마다 자기 창으로 들어온 물소리를 들었을지도 모릅니다. 아이의 밤과 나의 밤이 같은 물결에 닿아 있었는지도 모릅니다. 숟가락을 드는 손이 잠깐 멈췄습니다. 저는 아무 말도 하지 않았습니다. 그 침묵은 서로를 가르는 침묵이 아니라 서로에게 기대는 침묵이었습니다. 가끔 침묵은 다리입니다. 말은 가끔 강입니다. 말로는 건너기 어려운 날 사람들은 침묵 위를 건너갑니다. 그 아침 우리는 침묵 위를 건너 같은 자리로 돌아왔습니다. 딸이 내 앞에 앉아 있다는 사실 하나만으로도 저는 모든 풍랑을 하루 더 미루어둘 힘을 얻었습니다. 그러나 바다는 어떤 미루어둠도 오래 허용하지 않는 법입니다. 낮이 완전히 열리기 전에 항구에서 누군가 뛰어오는 소리가 들렸습니다. 숨이 차서 띄엄띄엄 끊기는 부름이 마당을 넘어왔습니다. 형님, 형님 양식장 쪽이 그 뒤에 말은 바람이 삼켰습니다. 어쩌면 그것으로 충분했습니다. 바람이 말의 나머지를 가져갈 때 남는 것은 늘 같은 종류의 일이니까요. 저는 상을 밀어두고 일어섰습니다. 허리가 스스로 판단에 먼저 굽었고 팔은 먼저 움직이며 손에 있던 아무것도 아닌 것들을 내려놓았습니다. 바다는 사람을 그런 순서로 움직이게 합니다. 머리를 가장 나중에 움직이게 하지요. 머리는 늘 늦게 따라오고 그래서 늘 후회합니다. 그날도 제 머리는 한참 뒤에야 따라왔습니다. 그 사이 저는 이미 항으로 달리고 있었습니다. 그리고 달리는 동안에도 저는 알아차렸습니다. 바다가 다시 미소를 짓고 있다는 것을요. 얄궂고 고요하고 길게. 마치 오래전부터 약속해둔 시간에 맞춰 나타난 손님처럼. 항구에 도착했을 때 사람들은 이미 바다 쪽을 가리키며 웅성거리고 있었습니다. 양식장 부표 몇 개가 기울어져 있었고 그 아래에서 뭔가가 터져 나오는 듯한 거품이 솟구치고 있었습니다. 하얀 거품에 검은 빛이 섞여 있었고 물고기들이 수면 가까이로 튀어올라 배를 뒤집으며 부유하고 있었습니다. 사람들은 처음엔 놀라다가 곧 누군가는 웃으며 말했습니다. 아이고, 이거 자연 현상이지 뭐. 가끔 이런 일이 있잖아. 그 웃음은 억지였습니다. 웃음 뒤에 숨은 불안은 거품보다 더 선명했습니다. 저는 가까이 다가가 물을 떠봤습니다. 손가락 사이로 흐르는 물은 유난히 끈적거렸습니다. 바다는 원래 담백합니다. 아무리 짠물이라도 손 사이로는 맑게 빠져나가야 합니다. 그런데 그날의 물은 그렇지 않았습니다. 손바닥을 감싸고 머뭇거리며 마치 기름이 낀 것처럼 점성이 있었습니다. 냄새도 이상했습니다. 비린내보다 금속 냄새가 강했습니다. 오래된 배 녹이 물에 섞였을 때 나는 그 냄새. 저는 바로 알아봤습니다. 이건 바다가 내는 냄새가 아니라 사람이 만든 냄새라는 걸요. 주변에 있던 몇몇 어부들도 속삭였습니다. 이거 기름 아니냐? 저 밑에 뭐가 터진 거 아냐? 그런데 그때 민호가 나타났습니다. 그는 사람들 사이로 들어서더니 먼저 박수를 치며 말했습니다. 걱정 마십시오. 이건 자연스러운 현상입니다. 물살이 뒤섞이면 산소가 부족해져 물고기들이 잠시 저렇게 되는 겁니다. 제가 이미 대책을 준비했습니다. 그는 준비해둔 듯 커다란 산소통과 기포기를 가져오게 했습니다. 일꾼들이 부표 옆에 기포기를 돌리자 물속에서 하얀 기포가 터져 올라왔습니다. 잠시 후 물고기들이 조금씩 움직이기 시작했습니다. 사람들의 불안이 풀리며 박수와 웃음이 흘러나왔습니다. 봐라, 역시 저 양반이야.
준비성이 철저하네. 저는 그 광경을 멀리서 지켜보고 있었습니다. 문제가 생겼을 때 곧바로 준비된 해결책을 내놓는 사람, 그건 우연일 리가 없습니다. 애초에 문제가 생길 걸 알았다는 뜻이니까요. 민호는 그 사실을 숨기려 하지 않았습니다. 오히려 대놓고 자신이 마을을 지켜주는 사람인 양 포장했습니다. 사람들은 그 포장에 또 넘어갔습니다. 저는 치를 떨며 속으로 중얼거렸습니다. 바다는 내 장난감이 아니다. 사람들이 흩어진 뒤에도 저는 한참을 항구에 남아 있었습니다. 거품이 사라진 물결 위로 갈매기 몇 마리가 떠다녔습니다. 갈매기들은 금세 눈치를 챘는지 고기를 물지도 않았습니다. 그저 맴돌다 떠나버렸습니다. 바다가 내보낸 신호를 사람보다 새들이 먼저 알아챈 겁니다. 저는 바다를 오래 봤습니다. 민호가 아무리 쇼를 해도 바다는 속일 수 없는 법입니다. 바다는 늘 말이 없지만 말 없는 자의 진실은 오히려 더 명확합니다. 그날 밤 저는 잠을 이루지 못했습니다. 누워있다가 자리에서 일어나 마루 끝에 앉았습니다. 달빛이 마당에 가득 차 있었습니다. 바람은 잔잔했고 멀리서 파도 소리가 들려왔습니다. 그 소리는 늘 같았지만 제 귀에는 다르게 들렸습니다. 지켜라. 놓치면 잃는다. 저는 두 손을 무릎에 얹고 굳게 다짐했습니다. 어찌됐든 저 사내가 바다를 망가뜨리게 두진 않겠다. 딸을 망가뜨리게 두진 않겠다. 그 결심은 응어리처럼 제 가슴에 박혔습니다. 응어리는 처음엔 작지만 곧 숨 쉬듯 커져갑니다. 그날 이후로 제 모든 숨은 그 응어리를 키우는 데 쓰였습니다. 여름이 깊어갈수록 바다의 색이 조금씩 변했습니다. 이 바다에서 나고 자란 제 눈은 색의 작은 변화도 놓치지 않습니다. 맑고 깊던 물빛이 점점 탁해지고 마치 얇은 천막을 덮어놓은 듯 흐려졌습니다. 아침에 배를 몰고 나가면 수면 위로 햇빛이 고르게 퍼져야 하는데 군데군데 얼룩처럼 어두운 그림자가 떠다녔습니다. 그 그림자는 바람과 상관없이 움직였습니다. 물길이 아니라 바다 밑에서 뭔가 스스로 퍼져나오는 듯 했습니다. 처음에는 그냥 계절 탓이라 생각했습니다. 장마철에는 강에서 진흙이 흘러들어와 바닷빛이 더러워지곤 하니까요. 하지만 이번에는 달랐습니다. 물빛에 쇳빛 윤기가 돌았습니다. 햇빛이 닿으면 은빛으로 번쩍였다가 이내 검게 죽어버리는 기묘한 빛이었습니다. 저는 그 빛을 보고 가슴이 철렁 내려앉았습니다. 바다가 내는 빛은 늘 살아 움직이는 빛이어야 합니다. 물고기의 비늘이 반짝이듯 순간순간 살아 꿈틀거려야 합니다. 그런데 그 빛은 죽어 있었습니다. 마치 쇳덩이가 햇빛을 반사하는 것처럼 무기질의 냄새가 풍겼습니다. 마을에는 금세 소문이 돌았습니다. 양식장에 무슨 약을 뿌린 것 같다더라. 바닷속에서 가두리 철망이 터졌다더라. 도시에서 온 사람들이 폐수를 흘린 게 아니냐. 사람들은 수군거렸지만 정작 누구도 큰 소리로 문제를 제기하지 않았습니다. 민호가 이미 마을 이장의 귀를 잡고 있었기 때문입니다. 그는 늘 정중하게 말했습니다. 모든 건 제가 책임지겠습니다. 걱정 마십시오. 이미 다 관리되고 있습니다. 그 말을 들은 사람들은 불안을 삼켰습니다. 먹고 살 길이 막막한 이들에게 민호는 이미 희망과 공포를 동시에 쥔 사람이었습니다. 돈을 벌어줄 수 있는 사람이자 돈줄을 틀어준 사람이었죠. 소유는 여전히 민호를 믿고 있었습니다. 오히려 저를 설득하려 들었습니다.
아버지, 너무 고지식하게 굴지 마세요. 민호 씨는 진심이에요. 바다를 더 좋게 만들려고 하는 거예요. 저는 대답하지 않았습니다. 대답을 한다는 건 아이의 믿음을 정면으로 부정하는 일이니까요. 하지만 제 속은 점점 타들어갔습니다. 어느 날 밤 저는 술김에 소리를 내고 말았습니다. 바다는 돈으로 지배할 수 있는 게 아니다. 저 자식은 바다를 죽이고 있어. 그 말에 소윤의 얼굴이 하얗게 질렸습니다. 그 아이는 입술을 떨며 말했습니다. 아버지는 왜 제가 사랑하는 사람을 그렇게 욕하세요? 저는 그 순간 말문이 막혔습니다. 제 분노가 결국 딸을 울리고 말았구나 싶어 가슴이 무너졌습니다. 그날 밤 아이는 방문을 걸어 잠그고 나오지 않았습니다. 저는 마루에 홀로 앉아 바다를 바라보았습니다. 그 바다는 어둠 속에서도 여전히 미소를 짓고 있었습니다. 아주 얄궂고 차가운 미소였습니다. 며칠 뒤 사건이 터졌습니다. 새벽에 그물을 걷던 어부들이 비명을 질렀습니다. 그물에 걸려 나온 건 고기가 아니라 죽은 물고기 떼였습니다. 배 위로 쏟아져 나온 고기들의 아가미는 시커멓게 썩어 있었고 비늘은 반쯤 벗겨져 있었습니다. 손으로 잡으면 살이 물러 터져 내렸습니다. 바다의 비명이었습니다. 말 대신 고기들의 죽음으로 우리에게 소리치는 듯 했습니다. 어부들은 혼비백산했습니다. 이거 어떻게 된 거야? 우리가 다 망하는 거 아냐? 그 소동은 금세 항구 전체로 번졌습니다. 사람들은 다시 민호를 찾았습니다. 민호는 그날도 침착했습니다. 그는 기자를 불러다 놓고 말했습니다. 예상치 못한 작은 사고가 있었습니다. 하지만 이미 대비책을 마련해 두었습니다. 친환경 약재를 투입했고 곧 바다가 회복될 겁니다. 사람들은 또 고개를 끄덕였습니다. 민호는 사고를 관리하는 능력자로 보였습니다. 하지만 제 눈에는 달랐습니다. 그는 바다가 비명을 지르는 순간조차 그걸 기회로 바꾸고 있었습니다. 저는 그를 향해 주먹을 움켜쥐었습니다. 하지만 그 자리에서 소리를 내지는 않았습니다. 아직은 때가 아니었으니까요. 바다는 아직 완전히 무너지지 않았습니다. 사건이 있던 뒤로 며칠간 마을은 불안과 기대가 뒤섞인 기운에 잠겨 있었습니다. 죽은 고기들이 떠오른 날 이후로 사람들은 서로 눈치를 보며 말을 줄였습니다. 하지만 겉으로는 아무 일 없다는 듯 생활을 이어갔습니다. 농담을 주고받으면서도 눈빛은 여전히 불안에 흔들렸습니다. 그런데 이상하게도 제 딸 소윤이의 표정이 달라지기 시작했습니다. 민호와 함께 있을 때의 환한 미소가 조금씩 줄어들고 눈가에 알 수 없는 주름이 생겼습니다. 저는 그게 희망이 아닌 의심의 그림자라는 걸 알았습니다. 사람은 눈빛으로 진심을 숨길 수 없습니다. 웃음은 속일 수 있어도 눈동자는 늘 진실을 드러내니까요. 어느 날 저녁 소윤이가 제게 불쑥 물었습니다. 아버지, 혹시 바다가 예전 같지 않다고 느끼세요? 그 질문은 제 가슴을 후벼 팠습니다. 딸의 입에서 그런 말이 나올 줄은 몰랐습니다. 저는 잠시 말을 잇지 못하다가 천천히 고개를 끄덕였습니다. 그래. 바다는 말이 없어도 늘 몸으로 이야기한다. 요즘 바다는 속을 감추고 있다. 소유는 그 말에 눈을 크게 떴습니다. 민호 씨는 단순한 일이라고 했어요. 금방 회복될 거라고도 했고요. 저는 대꾸하지 않았습니다. 대답 대신 바다 쪽을 가만히 바라봤습니다. 그날 바다는 유난히 잔잔했지만 그 잔잔함 속에 깊은 먹구름이 숨어 있었습니다.
소윤도 제 눈길을 따라 바다를 바라보았습니다. 그리고는 아주 작게 중얼거렸습니다. 정말 그럴까요? 그날 밤 소윤은 제 방문을 조심스레 두드렸습니다. 아버지, 혹시 잠 안 주무세요? 저는 불 꺼진 방 안에서 대답했습니다. 왜 무슨 일이냐? 잠시 머뭇거리던 아이가 작은 목소리로 말했습니다. 민호 씨 책상에서 이상한 서류를 봤어요. 마을 사람들 땅 문서 같은데 전부 복사본이더라고요. 그 말을 듣는 순간 제 가슴이 덜컥 내려앉았습니다. 복사본. 그건 곧 원본이 이미 다른 곳에 넘어갔다는 뜻일지도 모릅니다. 저는 아무 말도 하지 않았습니다. 아이를 다그치면 오히려 겁을 먹고 물러설까 두려웠기 때문입니다. 그저 조용히 손을 뻗어 문 너머 아이의 그림자를 쓰다듬듯 허공을 어루만졌습니다. 잘했다. 아무 말하지 말고 그냥 지켜봐라. 내가 본 걸 나한테만 얘기해라. 그 순간 저는 알았습니다. 이제 비밀 동맹이 시작됐다는 것을요. 그 뒤로 소유는 겉으로는 민호의 곁에 머물렀습니다. 사람들 앞에서는 여전히 믿음직한 아내의 얼굴을 했습니다. 하지만 그 눈빛은 예전 같지 않았습니다. 밥상머리에서 민호가 웃으며 미래를 이야기할 때면 소유는 고개를 끄덕이면서도 살짝 아버지 쪽을 흘낏 보곤 했습니다. 그 작은 눈짓 하나가 제겐 바다의 신호보다 더 큰 의미로 다가왔습니다. 민호는 그 변화를 눈치채지 못했습니다. 아니, 눈치채더라도 무시했을 겁니다. 자신이 이미 모든 걸 장악했다고 믿었으니까요. 그 무렵부터 저는 딸과 눈빛으로 대화를 나누기 시작했습니다. 사람들 앞에서는 아무 말도 하지 않았습니다. 그러나 눈이 마주칠 때마다 우리는 서로의 마음을 확인했습니다. 그건 마치 바다와 나 사이의 관계와도 같았습니다. 바다는 늘 침묵했지만 저는 그 침묵 속에서 모든 것을 읽을 수 있었습니다. 딸과 나 사이도 그랬습니다. 민호는 여전히 떠들썩했습니다. 하지만 진짜 이야기는 침묵 속에서만 흘렀습니다. 바다는 침묵했고 딸은 침묵했고 저 또한 침묵했습니다. 그리고 그 침묵이 곧 거대한 파도의 전조라는 걸 저는 알고 있었습니다. 민호의 손길이 점점 깊어졌습니다. 이제는 단순히 말로만 사람들을 설득하지 않았습니다. 직접 집집마다 찾아가 차를 대접하고 봉투를 내밀며 아이들의 학비까지 걱정해 주었습니다. 자식들 도시에서 자리 잡으려면 돈이 필요하지 않습니까? 저는 단순히 땅을 사려는 게 아닙니다. 여러분의 미래를 함께 책임지려는 겁니다. 그 말에 많은 이들이 고개를 끄덕였습니다. 눈앞의 현실은 달콤했으니까요. 십수년간 힘겹게 고생한 사람들이 지금 당장 큰 돈을 줄 수 있다면 누가 거부할 수 있겠습니까? 그렇게 마을의 땅은 조금씩 민호의 손에 넘어갔습니다. 도장은 하나씩 찍혔고 서류는 차곡차곡 쌓였습니다. 바다는 그대로였지만 바다를 둘러싼 땅은 더 이상 우리의 것이 아니게 되었습니다. 마을은 눈에 띄게 달라졌습니다. 어느 집은 갑자기 새 가구를 들여놓았고 어느 집은 자식의 유학을 자랑했습니다. 반대로 아직 땅을 내놓지 않은 집들은 눈치를 보기 시작했습니다. 술자리에서는 웃으며 농담을 했지만 그 농담 속에는 날카로운 가시가 숨어 있었습니다. 형님네는 아직도 안 내놨다면서. 고집도 좋지. 근데 고집으로 밥 벌어먹고 살 수 있나? 그 말들은 결국 저를 향한 것이었습니다. 저는 늘 묵묵히 술잔만 기울였습니다.
대꾸하지 않아도 이미 제 의지는 다 알려져 있었으니까요. 저는 어떤 일이 있어도 땅을 내놓지 않을 사람이었습니다. 하지만 고립감은 점점 커졌습니다. 오래 함께 배를 탔던 동무들마저 저를 멀리하기 시작했습니다. 그들이 나쁘다 말할 수도 없었습니다. 다들 자기 가족을 지키려는 거니까요. 이 모든 과정을 소유는 곁에서 지켜보고 있었습니다. 겉으로는 여전히 민호의 아내로서 함께 다녔지만 눈빛만큼은 저를 향했습니다. 그 눈빛 속에는 묻지 못하는 질문이 가득했습니다. 아버지, 정말 맞는 거죠? 민호가 틀렸다는 게 정말 사실이죠? 저는 대답 대신 고개를 끄덕이곤 했습니다. 말로 확인하지 않아도 충분했습니다. 딸과 나 사이에는 이제 눈빛만으로도 다 전해지는 비밀의 언어가 생겼습니다. 소유는 조금씩 민호의 책상에서 자료들을 챙겨 제게 건네주기 시작했습니다. 처음엔 몇 장의 계약서 사본이었고 나중에는 회의록과 투자자 명단까지 넘어왔습니다. 그 서류들을 볼 때마다 제 속은 점점 차가워졌습니다. 민호의 계획은 단순한 개발이 아니었습니다. 이미 외지 자본과 결탁해 마을 전체를 통째로 팔아넘길 준비가 되어 있었습니다. 주민들에게는 미래를 약속했지만 실제 문서에는 매각이라는 단어가 선명했습니다. 저는 그 문서를 손에 쥐고 오랫동안 불빛 아래 앉아 있었습니다. 손끝이 떨렸습니다. 바다보다 더 무서운 건 결국 사람이었습니다. 그 무렵부터 바다는 더욱 고요해졌습니다. 파도 소리조차 잦아들고 바람은 기묘하게 멈춰 있었습니다. 겉으로는 평온했지만 그 평온이 오히려 더 두려웠습니다. 고요한 바다는 늘 가장 큰 풍랑을 숨기고 있는 법입니다. 저는 그것을 누구보다 잘 알고 있었습니다. 그날 새벽 그물에는 한 마리의 고기도 걸리지 않았습니다. 빈 그물을 당기며 저는 마음속으로 중얼거렸습니다. 바다가 이제 말하기를 멈췄구나. 대신 우리에게 결정을 맡긴 거구나. 바다가 침묵한 그 순간 제 가슴은 무겁게 내려앉았습니다. 이제 더는 기다릴 수 없다는 것을 알았습니다. 민호와의 싸움은 머지 않았습니다. 사람들 앞에서 소유는 여전히 환하게 웃었습니다. 민호 곁에 앉아 있을 때면 고개를 끄덕이며 마치 그 모든 계획을 지지하는 듯 보였습니다. 하지만 그 웃음은 이제 저를 향한 신호이기도 했습니다. 웃음 뒤에 깃든 아주 작은 흔들림. 웃고 있지만 눈가가 살짝 움츠러드는 순간 저는 알았습니다. 아버지, 지금은 조심하세요. 고개를 젖히며 크게 웃을 때 눈동자가 순간 흔들리는 순간 저는 알았습니다. 아버지, 오늘 밤에 얘기할 게 있어요. 우리는 그렇게 눈빛 하나로 서로의 마음을 읽어냈습니다. 바다와 제가 늘 그랬듯이요. 바다는 소리를 내지 않아도 물결의 방향 하나로 다 알려줍니다. 딸과 나 사이의 언어도 그랬습니다. 어느 날 밤 소윤이 제 방 문을 두드렸습니다. 손에는 얇은 봉투가 들려 있었습니다. 그 안에는 몇 장의 서류가 들어 있었는데 마을 주민들의 땅 문서 사본이었습니다. 저는 봉투를 열어 한 장 한 장 살펴봤습니다. 이름이 낯익은 이웃들이었고 금액과 조건이 적혀 있었습니다. 그 숫자들이 제 눈에는 칼날처럼 다가왔습니다. 돈의 액수만큼 바다가 잘려나가고 우리 삶의 뿌리가 잘려나가는 것 같았습니다. 소유는 말없이 저를 바라보고 있었습니다. 그 눈빛 속에는 두려움도 있었고 결심도 있었습니다. 저는 조용히 고개를 끄덕였습니다. 잘했다. 앞으로도 이런 게 있으면 다 나한테 가져와라.
그 순간 우리는 완전히 하나가 되었습니다. 민호 몰래 바다를 지키기 위한 비밀 동맹. 소윤의 역할은 쉽지 않았습니다. 민호의 옆에서 늘 웃음을 유지해야 했고 의심을 받지 않기 위해 더 다정한 척을 해야 했습니다. 그럴 때마다 저는 가슴이 저렸습니다. 딸이 남편 앞에서 팔짱을 끼고 웃을 때 다른 이들은 부러운 눈길로 보았습니다. 하지만 저는 알았습니다. 그 웃음 뒤에서 아이의 손바닥이 식은 땀으로 젖어 있다는 것을요. 민호는 눈치가 빠른 사람이었습니다. 언제든 작은 흔적을 잡아챌 수 있는 사람이었지요. 그래서 우리의 동맹은 언제 들통날지 모르는 위험한 연극이기도 했습니다. 소윤이 가져온 두 번째 증거는 회의록이었습니다. 민호가 외지 투자자들과 만난 기록이었는데 그 안에는 분명히 매각이라는 단어가 쓰여 있었습니다. 그건 그가 마을 사람들에게 늘 강조하던 공동 개발과는 전혀 다른 의미였습니다. 저는 그 문서를 손에 쥐고 불빛 아래 오래 앉아 있었습니다. 손끝이 떨렸지만 동시에 묘한 희망이 피어올랐습니다. 드디어 민호를 무너뜨릴 수 있는 끈을 잡았다. 그날 밤 저는 오래간만에 바다에 나갔습니다. 별빛 아래 고요한 바다는 제게 속삭이는 듯 했습니다. 조금만 더. 아직은 아니다. 하지만 곧 기회가 온다. 민호는 점점 예민해졌습니다. 계약은 늘어가는데 반대하는 목소리도 커지고 있었기 때문입니다. 그는 술자리를 더 자주 만들었고 사람들을 달래며 동시에 압박했습니다. 이제 다들 동의했는데 몇몇 분들만 남아있군요. 모두 함께 가야 하지 않겠습니까? 그 말은 곧 저를 향한 것이었습니다. 민호의 눈빛이 제게 닿을 때 저는 느꼈습니다. 그가 언젠가는 제 등을 꺾으려 달려들 거라는 것을. 그 순간 제 옆에 앉아있던 소윤이 살짝 제 손등을 스쳤습니다. 작고 짧은 접촉이었지만 그 안에 담긴 의미는 컸습니다. 아버지, 버티세요. 제가 옆에 있어요. 그 따뜻한 손끝 덕분에 저는 끝까지 술잔을 입에 대지 않고 버틸 수 있었습니다. 민호는 늘 부드럽게 웃는 사람이었지만 그 웃음 뒤에 가끔 서늘한 시선이 숨어 있었습니다. 그가 제게 술잔을 내밀 때 그 시선이 잠깐 번뜩일 때가 있었지요. 마치 제 속을 들여다보려는 듯한 눈빛. 처음엔 그냥 기분 탓이라 생각했습니다. 하지만 그 시선이 점점 길어졌습니다. 민호는 대화를 이어가면서도 눈길을 오래 제게 머물렀습니다. 그날 집으로 돌아오자 소윤이 조심스럽게 말했습니다. 아버지, 민호 씨가 뭔가 눈치챈 것 같아요. 저는 잠시 말이 막혔습니다. 그리고는 천천히 대답했습니다. 그럴수록 더 조심해야 한다. 바다는 늘 먼저 시험을 던진다. 시험에 겁을 내면 더 큰 파도가 밀려온다. 며칠 뒤 밤 소윤이 또 서류를 챙기려다 큰일이 날 뻔했습니다. 민호가 갑자기 방으로 들어온 겁니다. 서랍이 반쯤 열린 채였고 소윤의 손끝은 아직 종이를 쥐고 있었습니다. 순간 숨이 멎는 듯 했지만 소윤은 침착했습니다. 그는 곧바로 웃으며 말했답니다. 당신 왜 이렇게 비밀이 많아요? 서랍에 뭐 숨겨둔 거 아니에요? 민호는 농담처럼 웃었지만 그 웃음 속에 날카로운 가시가 숨어 있었습니다. 소윤은 아무렇지 않은 척 웃으며 서류를 도로 밀어 넣었습니다. 다행히 그날은 넘어갔지만 우리는 모두 알았습니다. 이제 시간이 많지 않다는 것을. 며칠 뒤 저는 항구에서 뜻밖의 인물을 만났습니다. 젊은 어부 우석이었습니다.
그는 도시에서 잠시 살다 돌아온 친구의 아들이었는데 민호를 처음부터 못 믿어하고 있었습니다. 우석은 제게 다가와 조용히 말했습니다. 아저씨, 저도 좀 도와드릴게요. 며칠 전에 민호 쪽 사람들이 몰래 배를 타고 나가는 걸 봤습니다. 밤에 바다에 뭘 흘려보내더라고요. 그 말에 저는 등골이 서늘해졌습니다. 민호가 단순히 땅을 사들이는 것만이 아니라 바다에 무언가를 버리고 있다는 사실. 그건 곧 바다를 직접적으로 오염시키고 있다는 증거였습니다. 저는 우석의 도움을 받아 밤마다 항구를 지켜보기로 했습니다. 드디어 민호의 약점을 잡을 기회가 다가온 겁니다. 어느 날 밤 저와 우석은 몰래 배를 타고 민호 측 사람들을 뒤쫓았습니다. 달빛이 희미했고 바람이 잔잔했습니다. 멀리서 그들의 배가 멈춰 서더니 무거운 드럼통 같은 것을 바다에 던지기 시작했습니다. 저겁니다. 우석의 속삭임이 제 귀에 박혔습니다. 저는 숨을 죽이고 그 광경을 지켜봤습니다. 드럼통이 바다에 빠질 때마다 물결이 이상하게 일렁였습니다. 거품이 솟고 쇠 냄새가 바람을 타고 코끝에 스쳤습니다. 그 순간 저는 확신했습니다. 민호는 단순히 사기꾼이 아니라 바다를 의도적으로 죽이고 있는 자라는 것을. 우리는 그 현장을 몰래 사진으로 남겼습니다. 카메라 셔터 소리가 바다의 숨결과 섞여 들렸습니다. 작은 불빛이 번쩍일 때마다 제 가슴은 요동쳤습니다. 이제 우리는 단순히 의심이 아니라 확실한 증거를 손에 쥔 겁니다. 그날 밤 집에 돌아와 소윤에게 사진을 보여주었습니다. 아이의 눈이 크게 흔들렸습니다. 하지만 곧 굳세게 다잡히더군요. 아버지, 이제 됐어요. 이제 우리가 싸울 수 있어요. 저는 그 말을 들으며 바다가 오랜만에 다시 숨을 내쉬는 소리를 들은 듯 했습니다. 오염된 바다가 아직은 살아있다는 아주 미약한 희망이 그 순간 제 안에 일렁였습니다. 가을이 깊어가자 바람이 달라졌습니다. 봄의 바람이 씨앗을 날리고 여름의 바람이 태양을 불러낸다면 가을의 바람은 늘 무언가를 거두어 갑니다. 그 바람 속에선 사람의 표정도 달라집니다. 마을 사람들은 밭의 곡식보다 자기 집 장부를 더 신경 쓰기 시작했습니다. 민호는 이제 대놓고 목소리를 높였습니다. 이제 거의 다 마무리됐습니다. 단 몇 분만 더 도장을 찍으면 이 마을은 전혀 새로운 세상으로 바뀔 겁니다. 그 말은 박수와 환호로 뒤섞였지만 저의 귀에는 바람 속에 섞인 날카로운 휘파람처럼 들렸습니다. 바람은 이미 방향을 틀고 있었습니다. 머지않아 이 바람이 폭풍을 몰고 올 게 분명했습니다. 민호를 지지하는 쪽과 반대하는 쪽은 이제 노골적으로 갈라졌습니다. 술자리에서 싸움이 터지고 항구에서도 고성이 오갔습니다. 이웃끼리 서로 등을 돌리며 수십 년 쌓은 정마저 무너져 내렸습니다. 왜 아직도 버티는 거요? 같이 잘 살자는 건데. 잘 사는 게 뭘까? 다 잃고 돈만 쥐는 게 잘 사는 거야? 이런 말들이 돌았습니다. 민호는 그 틈을 교묘하게 파고들었습니다. 돈을 더 내밀며 회유하기도 하고 반대하는 이들에겐 대놓고 압박을 가했습니다. 마을은 이미 바람 앞에 갈대처럼 흔들리고 있었습니다. 그날 저녁 민호가 제 집에 찾아왔습니다. 늘 싹싹하던 웃음 대신 낯선 그림자가 그의 얼굴에 드리워져 있었습니다. 그는 차분하게 그러나 분명한 어조로 말했습니다. 아버님, 언제까지 이렇게 고집을 피우실 겁니까? 결국 모두가 저와 함께 갈 겁니다. 그때가 되면 혼자 남으시게 될 텐데.
그 말은 협박이자 경고였습니다. 저는 대꾸하지 않았습니다. 대답은 이미 제 침묵에 담겨 있었으니까요. 민호는 잠시 저를 똑바로 보더니 의미심장하게 웃으며 돌아갔습니다. 그 뒷모습을 보며 저는 알았습니다. 이제 곧 직접적인 충돌이 다가온다는 것을요. 그날 밤 소윤이 제 방에 들어와 속삭였습니다. 아버지, 민호 씨가 요즘 제 행동을 의심하는 것 같아요. 자꾸 제가 뭘 하는지 물어봐요. 저는 아이의 어깨를 감싸 안으며 말했습니다. 겁내지 마라. 내가 잘 버티고 있다는 뜻이다. 하지만 이제 더는 위험한 일 하지 마라. 앞으로는 내가 직접 움직이겠다. 소윤의 눈에는 눈물이 맺혔습니다. 아버지, 저 혼자만 안전하면 무슨 소용이에요. 바다가 무너지면 우리도 끝인데. 그 말은 제 가슴을 찔렀습니다. 그렇습니다. 이제는 단순히 한 가족의 문제가 아니라 바다 자체의 문제였습니다. 며칠 뒤 드디어 바다가 변했습니다. 새벽에 나간 배들은 거센 물결에 휘말렸고 평소와 달리 파도가 연달아 부서져 내렸습니다. 바람은 마치 분노한 짐승처럼 울부짖었습니다. 그날 밤 저는 항구에 서 있었습니다. 바다는 온몸으로 소리치고 있었습니다. 곧 온다. 준비하라. 민호는 그 폭풍을 보고도 태어냈습니다. 오히려 사람들을 모아놓고 말했습니다. 이 폭풍이 지나면 더 큰 기회가 찾아옵니다. 두려워하지 마십시오. 제가 책임지겠습니다. 사람들은 또 그 말에 고개를 끄덕였습니다. 하지만 저는 알았습니다. 바다는 인간의 책임으로 다스려지는 곳이 아니다. 민호의 말은 곧 가장 큰 거짓이었습니다. 항구는 더 이상 하나의 마을이 아니었습니다. 민호를 따르는 이들과 끝까지 버티려는 이들 사이에 노골적인 말싸움과 몸싸움이 터졌습니다. 망치가 오가고 욕설이 난무했습니다. 이참에 다 팔아야지 바보 같은 소리 하지 마라. 우린 바다와 함께 살아왔다. 내 놈들처럼 땅만 보고 사는 게 아니다. 어제까지만 해도 같은 배에 앉아 술잔을 기울이던 사람들이었습니다. 이제는 서로를 향해 주먹을 쥔 채 서 있었습니다. 민호는 그 광경을 멀찍이 서서 지켜보고 있었습니다. 입가에는 얄미운 웃음이 번져 있었습니다. 분열은 그가 가장 원하던 그림이었으니까요. 그날 밤 저는 항구를 지키고 있었습니다. 그때 갑자기 몇몇 사내들이 몰려와 저를 둘러쌌습니다. 민호의 사람들임이 분명했습니다. 한도현 씨 고집도 정도껏 하시오. 마을 다수가 원하는 길을 왜 혼자 막아 서는 겁니까? 그들은 제 어깨를 밀치며 위협했습니다. 저는 맞서지 않았습니다. 싸움으로는 아무것도 얻을 수 없다는 걸 알았으니까요. 하지만 그 순간 제 뒤에서 소윤의 목소리가 울렸습니다. 아버지. 아이의 얼굴은 두려움에 질려 있었습니다. 민호가 뒤에서 천천히 걸어 나왔습니다. 그의 눈빛은 이제 더 이상 웃음을 담고 있지 않았습니다. 차갑고 날카로웠습니다. 아버님, 이제는 선택하셔야 합니다. 이대로 계속 버티실 건지 아니면 남은 삶을 평온하게 지내실 건지. 그 말은 협박이었습니다. 그리고 저는 알았습니다. 이제부터는 말이 아닌 힘으로 다가올 거라는 것을요. 며칠 뒤 하늘이 뒤집혔습니다. 새벽부터 검은 구름이 몰려왔고 바람은 나무를 뿌리째 흔들었습니다. 배들은 항구에 묶여 있었지만 파도는 그 배들을 마치 장난감처럼 흔들어댔습니다. 마을 사람들은 집안에 틀어박혔습니다.
그러나 민호는 그 와중에도 사람들을 불러 모았습니다. 이 폭풍이야말로 새로운 길을 열 기회입니다. 두려워하지 마십시오. 저를 믿으십시오. 그의 목소리는 폭풍 속에서 울려 퍼졌습니다. 그 모습은 오히려 더 무섭게 보였습니다. 폭풍마저 자기 편으로 끌어들이려는 자의 모습이었습니다. 그날 밤 사고가 터졌습니다. 항구에 묶어둔 배 하나가 줄이 끊어지며 바다로 떠밀려 나간 겁니다. 그 배에는 마을의 젊은이가 타고 있었습니다. 그는 파도에 휩쓸려 결국 돌아오지 못했습니다. 마을은 충격에 빠졌습니다. 사람들은 울부짖었고 분노가 치밀어 올랐습니다. 이게 다 민호 때문이야. 바다를 건드려서 이렇게 된 거야. 아니야, 폭풍은 늘 있었어. 괜히 책임을 돌리지 마. 사람들은 서로를 향해 소리쳤습니다. 분노와 슬픔이 뒤섞여 마을은 무너져 내리고 있었습니다. 저는 그 광경을 보며 가슴이 찢어졌습니다. 한 청년의 죽음은 바다가 보낸 첫 경고였습니다. 더 큰 희생이 다가온다는 전조였습니다. 폭풍은 사흘 동안 이어졌습니다. 집은 무너지고 길은 끊겼습니다. 바다는 잔혹하게 모든 것을 집어삼켰습니다. 그 사흘 동안 저는 마루에 앉아 있었습니다. 밖에서는 파도가 울부짖고 안에서는 아이가 흐느끼고 있었습니다. 저는 그 속에서 결심했습니다. 이제는 더 이상 기다리지 않겠다. 바다는 우리에게 이미 충분히 경고했다. 이제 싸워야 한다. 그 순간 바람이 창호를 들이치며 터져 들어왔습니다. 차가운 빗줄기가 얼굴을 때렸습니다. 그건 마치 바다가 제 결심을 확인하는 듯한 세례였습니다. 폭풍은 멈추지 않았습니다. 사흘을 울부짖은 바람이 넷째 날에도 여전히 항구를 휘갈겼습니다. 지붕은 뜯겨나갔고 땅은 진창으로 변했습니다. 그러나 이상하게도 폭풍 속 한순간 바람이 뚝 멎었습니다. 하늘이 열리며 잠깐 푸른 빛이 드러났습니다. 사람들은 모두 집 밖으로 나와 하늘을 올려다봤습니다. 그것이 바로 폭풍의 눈이었습니다. 잠시 고요했지만 누구나 알았습니다. 이 고요 뒤에 더 큰 파도가 기다리고 있다는 것을요. 민호는 그 순간조차 놓치지 않았습니다. 사람들을 모아 큰 소리로 외쳤습니다. 보십시오. 바다는 우리를 시험하는 겁니다. 그러나 두려워 마십시오. 저와 함께라면 이 모든 걸 기회로 바꿀 수 있습니다. 그의 목소리는 폭풍의 고요 속에서 울려 퍼졌습니다. 사람들은 지쳐 있었고 그 지친 눈빛이 민호의 말에 흔들렸습니다. 저는 그 광경을 참아두고 볼 수 없었습니다. 민호의 거짓이 바다의 고요를 빼앗아가고 있었으니까요. 저는 한 발 앞으로 나서며 소리쳤습니다. 거짓말이다. 저자는 바다를 죽여왔다. 우리가 본 것을, 증거를 이제 다 말하겠다. 소윤이 준비해온 서류와 사진들을 마을 사람들 앞에 펼쳤습니다. 민호의 땅 매입 서류, 투자자와의 계약서, 그리고 밤바다에 드럼통을 버리던 사진들. 사람들은 웅성거리며 그 종이를 들여다봤습니다. 이게 다 사실이었단 말이냐? 우릴 속였어? 민호의 얼굴이 일그러졌습니다. 그는 억지로 웃으며 말했습니다. 조작입니다. 이건 다 꾸며낸 겁니다. 하지만 사람들의 눈빛은 이미 달라져 있었습니다. 민호가 지은 수많은 거짓 웃음이 그 순간 한꺼번에 무너져 내렸습니다. 그때였습니다. 멀리서 거대한 파도가 몰려왔습니다. 사람들은 비명을 지르며 달아났습니다. 항구의 배들이 뒤엉켜 부서졌고 물길이 집들을 삼켰습니다.
민호는 도망치려 했지만 발밑에 땅이 꺼져 내려앉았습니다. 그는 비명을 지르며 바다로 휩쓸려 들어갔습니다. 저는 그 장면을 끝까지 지켜봤습니다. 민호가 아무리 발버둥 쳐도 바다는 그를 놓아주지 않았습니다. 바다가 스스로 심판을 내린 순간이었습니다. 폭풍은 결국 지나갔습니다. 마을은 초라한 잔해만 남았지만 하늘은 맑게 열렸습니다. 사람들은 무너진 집터에서 서로를 부축하며 일어섰습니다. 저와 소윤도 항구에 서 있었습니다. 바다는 여전히 묵묵했지만 그 침묵은 더 이상 위협이 아니라 안도였습니다. 소윤이 제 손을 꼭 잡았습니다. 아버지, 우리 다시 시작할 수 있겠죠? 저는 천천히 고개를 끄덕였습니다. 그래. 바다는 늘 다시 시작하게 해주지. 우리가 버틸 수 있다면. 그 순간 멀리서 파도가 잔잔히 부서졌습니다. 그 소리는 마치 바다가 우리에게 미소 짓는 듯 들렸습니다. 몇 해가 흘렀습니다. 마을은 여전히 상처투성이지만 조금씩 다시 살아나고 있습니다. 무너진 집터 위에 새 집이 세워졌고 부서졌던 항구에는 다시 작은 배들이 묶여 있습니다. 젊은이들이 떠난 자리는 여전히 비어 있지만 돌아온 이들도 있습니다. 바다가 아직 우리 곁에 있다는 사실이 사람들을 다시 불러 모은 겁니다. 소유는 마을 학교에서 아이들을 가르치고 있습니다. 그 아이들의 눈동자는 여전히 맑습니다. 때로는 바다의 무서운 이야기를 들려주기도 하지만 마지막엔 늘 이렇게 말합니다. 바다는 우리 편이야. 다만 우리가 먼저 배신하지 않는다면. 저는 여전히 새벽마다 바다를 바라봅니다. 이제는 예전처럼 그물을 던지지 않습니다. 늙은 몸은 더 이상 큰 파도와 싸울 수 없으니까요. 하지만 바다는 그저 고기 잡는 곳이 아니라 제 삶의 절반을 맡긴 곳이기에 저는 매일 눈인사를 합니다. 민호의 이름은 사람들 입에서 거의 사라졌습니다. 그를 기억하는 방식은 바다가 내린 심판의 날로 남아있을 뿐입니다. 마치 바다가 스스로 그 흔적을 지워버린 듯 아무도 크게 말하지 않습니다. 그러나 저는 압니다. 바다는 잊지 않습니다. 그날의 파도, 그날의 바람, 그리고 삼켜버린 한 인간의 운명을. 바다는 늘 기억합니다. 다만 인간이 있기를 기다려줄 뿐입니다. 저는 바닷가에 서서 이렇게 중얼거립니다. 바다야, 나도 곧 내게 돌아가겠지. 하지만 그 전에 이 아이만은 지켜다오. 그 순간 멀리서 파도가 부서집니다. 그 소리는 예전처럼 두렵지 않습니다. 잔잔한 미소처럼 들립니다. 마치 바다가 대답해주는 듯 합니다. 그래. 내가 지켜온 만큼 나는 지켜주마. 오늘의 이야기는 여기까지입니다. 여러분은 어떻게 느끼셨나요? 각자의 생각을 들려주시면 저에게 큰 힘이 됩니다.